있는 사람이 누굽니까 여러분? 김정숙입니다. 알리바김의 김은 김정숙가 아니라 바로 김정숙입니다 여러분. 그들 스스로가 김정숙을 몰아내는 건데 대한민국은 다시 한 번 더 새로운 대한민국으로 태어나는 겁니다. 오래오래 절친 기의선을 부르주는 건 김정숙을 몰아내야 합니다. 고수아비 같은 문재인은 아무것도 아니에요. 문재인이 무슨 능력이 있습니까? A4 문재인을 끌어내자. 대한민국에 태어나서는 안 되는 그러한 좌파 독재 정권이 생긴 거예요. 통진당 아로셀에게 동의합히고 민노총에 동의합히고 정조조에 동의합히고 때를 숨긴 민주로 파라트리에서 문재인의 유리수만을 대꾸다 비슷한 식으로 여운전 이빙이 선고돼보라 말아봐라 백전의 백백승 재미란 없네 시연도 했네 네 눈가 앞에 고개를 끄덕거려도 못 봤다는 이 거짓말 족걸 좋다 조작된 선거로 그대로 된 거라면 너도 대통령이고 뭐게 극단 세고 뻗을 거다 너같이 거짓말로 꿈에 속이고 대통령 된 놈은 더 이상 필요 없네 놓치던 새끼들 모두 빨갱이 너는 더 거에 가면 없었다 높지 않고 하지만 너무나 좋고 끝노란 선전 넌 자문제 걱정말로 꿈에 속이고 대통령 된 놈은 더 이상 필요 없네 가자 대통령 문재인 꺼져 가자 대통령 문재인 꺼져 어느 발을 대고 조작도 나란 누룩히는 여전히 적대를 짓고 거짓말 만나 좋은 너는 문재인 너는 하야 좋은 너는 문재인 너는 하야 너 같은 좌파들 뻔해 대가리 성통 민주제야 나도 태어난 너에게 그곳에 즐기기 위해 북한 찬양하래 공산주의 준비하래 언제보다 북한 얘기를 덮고 대응하고 났다 조작된 댓글로 문재인 만세로 가득한 내용 댓글 창은 중국했을 때 거짓된 선거를 당선됐으면 좀 알아서 내려와 문재인 바로 먼저 지금 새끼들 모두 빨갱이 놈도 꺼내가면 없겠다 독재 낳고 하기면 너무나 좋고 당선된 넌 자문제 거짓된 선거로 당선됐으면 좀 알았어 내려와 문재인 바로 너 좀 가자 대통령 문재인 꺼져 가자 대통령 문재인 꺼져 가자 대통령 문재인 꺼져 어느 발을 대고 조작도 다른 누룩히는 여전히 적대를 짓고 거짓말 만나 Now where I go? This one, this song to the end. 네, 저 한 줌밖에 안 되는 촛불 찌질이들 태극기가 본때를 보여줘야 됩니다. 함부로 촛불 들기 못하게 큰 소리로 따라하시겠습니다. 문재인! 당 아닙니다. 그 당은 새누리당이었고 그 당은 박근혜 대통령 잔인하게 이름판에 출당시키지 않았습니다. 바로 배신을 저지르고 박근혜 대통령 이름판에 패대기 친 게 바로 자유한국당입니다. 다시 한번 두 개의 전쟁을 말합니다. 문재인 끝장내는 전쟁, 탄핵 실적 가짜 배신 세력 끝장내는 전쟁. 여러분, 두 개의 전쟁 결국 승리할 자신 있죠? 바로 우리의 승리의 순간에 저 가짜 대통령, 가짜 문재인 끌어내고 바로 정의와 진실의 대한민국 우리가 되찾고 대한애국당의 깃발 아래 자유통일 대한민국
승리해야 합니다. 우리는 지금까지 옳았습니다. 우리는 단 한 번도 흐트러짐 없이 태극기의 깃발 아래, 대한민국의 깃발 아래, 조원진 당대표님의 지도하에 우리는 한 길만에 꼿꼿이 걸어온 자랑스러운 태극기 바로 우리입니다. 흔들릴 필요 없습니다. 저 한 줌도 안 되는 가짜 태극기 혁명 완성하여 불법 부정선거 주범을 몰아내자. 대한민국당 조원진 대표를 중심으로 똘똘 뭉쳐 거침없이 나가자. 감사합니다. 네, 저쪽 속수습 보면은 여러분 김경수는 죄가 없다라는 피켓을 쓰고 있습니다. 우리가 지금 어이가 없습니다. 구하고 싶습니다. 김경수는 죄가 많다. 우레 구속하라. 김경수는 행동대장 원통 문재인을 특검하라. 사법정의 이루려면 문재인부터 특검하라. 문재인 여정체 유죄 판결로 사법정의 이룩하자. 나는 지원금 먹튀, 마누라는 경인선, 트리플 크라운 적폐와 문재인을 끌어내자. 대한민국을 지켰던 청렴한 박근혜 대통령을 즉각 복권하라. 트리플 크라운 적폐와 문재인과 대한민국의 쓰레기 같은 민주총을 다 함께 처단하자. 다음 연사분 모시겠습니다. 경남대 법대 교수 오늘 이 자리에 또 와주셨습니다. 정창범 교수님 큰 박수로 환영해 주십시오. 굉장히 잘 쉬셨습니까 여러분? 반갑습니다. 노래를 하면서 우리 같이 3필 기정 외쳐보죠. 이 노래는 존경하고 사랑하는 왜냐면 제 노래니까 대한민국당 동지 여러분, 지난주 태극기 국민 여러분, 훌륭한 지도자는 나라와 국민을 위해 미래를 생각하며 눈물과 고통을 밤을 보냅니다. 이 노래 그런 사람 바로 조원진 대표입니다 여러분.